พี่น้อง โอ้ย ข้อยตาอีตนออมแอมเพชรบ้านแพงเด้ อกหัก อกหัก พี่น้องเอ๋ย พระเอกหนีไปแล้ว ตาอีตนหาย หนีไปจ่อยไปว้อยๆ บ่เอิ้นสั่ง แม่นเอาเข้าใบสั่งนำเอิ้นก็บ่คืน พระเอกผาแดง หนีนางไอไปแล้ว ออบสุรพล หนีออมแอมไปแล้ว ออมแอมอกหักไห้กึกกึกอยู่ ตาอีตนหาย อีหล่าคำแพงแตงเนาเอ๋ย แล้วก็ตอนพระเอกออบไลฟ์สดคู่กันกับอันหัวหน้าโจ บัดนี้ลาวบอกว่าลาวน่ะลุ้นหลายกว่าหมู่เด้ พุ้นละลุ้นหลายกว่าหมู่กับนางเอกนี่ละ บ่ว่าคำตอบสิเป็นจั่งใดก็เคารพการตัดใจของคุณนะ ออบสุรพล รอฟังจากพระเอกของไอคำ ว่าซั่นว่า ในที่สุดพระเอกก็มาเฉลยว่าพระเอกไม่อยู่ต่อ พระเอกขอลาลง ออมแอมละไมแสงทองร้องไห้ โอ้ย ตาอีตนนางเอกข่อยไห้ พี่น้องเอ๋ย แล้วก็มาเขียนบรรยายว่า รู้ว่าสิมาฮอดมื้อนี้ แต่ก็ทำใจบ่ได้ ถามว่าเป็นหยังคือรู้สึกเสียใจ เสียใจมากๆที่สุด ก็เพราะความรู้สึกนี้มันวนเวียนกลับมาอีกครั้ง ตอนนั้นกับพระเอกวัดลาลงไปอยู่วงสอง ความรู้สึกตอนนี้พระเอกออบก็มาลาลงอีก มันเป็นความรู้สึกเดียวกัน ด้วยความที่เราเป็นเพื่อนกัน ร่วมงานกัน ผูกพันกันเป็นพิเศษ แค่มองตาก็รู้ใจ ถึงจะอยู่ด้วยกันแค่หนึ่งฤดูกาล แต่มันเป็นความทรงจำที่ไม่เคยลืม เคารพการตัดสินใจของคุณ และจะเป็นกำลังใจให้กันเสมอ ขอบคุณที่มาเป็นพระเอกของนายไอคำหนึ่งฤดูกาลที่ผ่านมากับความทรงจำที่ดีที่เราได้รังสรรค์สร้างสรรค์ผลงานบนเวทีสาวน้อยเพชรบ้านแพงร่วมกัน และเชื่อว่าตำนานคู่พระเอกที่ฟ้อนเข้าคู่เข้าขากันที่สุด ที่แฟนๆมอบให้ สิอยู่ในความทรงจำของเอฟซีตลอดไป ตอนนี้ออมแอมเหมือนคนอกหัก มาช่วยฮีลใจดวงนี้ด้วยนะคะ คือคนอกหัก ตอนแรกวัดศิวดลแยกตัวไปอยู่วงสอง ปีนั้นก็ว่าอกหักแล้ว ปีนี้ออบสุรพลมาลาลง มันเป็นอกหักซ้ำสอง เสียใจมาก โอ้ย ตาอีตนเนาะ อีหล่าคำแพงแตงเนาเอ๋ย ลาวก็เขียนไปหาออบสุรพล อ้วนร้องไห้ ว่าซั่นว่า เอิ้นออบสุรพลอ้วนร้องไห้ ออบสุรพลก็ตอบ งือกอดอ้วนรักมาก จะไปหานะ ขอบคุณที่ดูแลเขานะเธอ สุดใจ ว่าซั่นว่า เป็นบรรยากาศแบบรอบเพื่อนๆ พี่น้องเอ๋ย แล้วก็มาโพสต์อีก เหมือนคนอกหักรอบสอง ตอนนั้นพระเอกวัด ตอนนี้ไม่ต่างกัน ใจหาย รูปหน้าฮะ การ์ตูน อันไห้ ฮ้องไห้ ใครจะมาเป็นพระเอกคนใหม่คู่ออมแอม ขอให้ฟ้าส่งมาด้วยใจ เชื่อมือบอสโจค่ะ สู้ไปนำกันค่ะ ว่าซั่นว่า ผู้ใดล่ะสิมาเป็นพระเอกคนใหม่ ผู้ใดสิมาเป็นพระเอกคนใหม่ มาฮีลใจนางเอกเนาะ พี่น้องเอ๋ย พี่น้องเอ๋ย ตอนแรกก็ลุ้นเนาะ เดือนที่แล้วน่ะลุ้นว่าออมแอมสิอยู่ต่อหรือพอส่ำนี้ ออมแอมมันอยู่ต่อ ไลฟ์สดคู่กันกับหัวหน้าโจเดือนที่แล้ว มาเดือนนี้มาลุ้นสุรพล ออบสุรพลผันบ่อยู่ต่อ นางเอกข่อยละอกหักดังเปาะ โอ้ย ตาอีตนหาย อีหล่าคำแพง ผู้ใดสิมาฮีลใจนางเอกไอคำ ออมแอมละไมแสงทอง ต้องรอลุ้นตอนต่อไป เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ